మీ ఫుడ్ లేబుల్ మీద HFCS అని ఉందా? ఇట్స్ హై ఫ్రుక్టోజ్ కార్న్ సిరప్. ఇది యూరోప్ లో బ్యాన్ చేశారు. ఫ్రుక్టోజ్ అంటే ఒక్కటే గుడ్డి గుర్తు, లివర్ కి భారం. ఫర్ ఎగ్జాంపుల్ ఒక పొటాటోని తీసుకుంటే ఇట్స్ ప్యూర్ స్టార్చ్, 100% గ్లూకోజ్. దీన్ని మన బాడీలో ప్రతి సెల్ యూజ్ చేసుకోగలుగుతుంది. కానీ ఫ్రుక్టోజ్ అలా కాదు, దీన్ని లివర్ మాత్రమే హ్యాండిల్ చేయగలదు. దాని కెపాసిటీకి మించిన ఫ్రుక్టోజ్ ని అది ఫ్యాట్ గా మార్చుకుంటది, ఫ్యాటీ లివర్. మన ప్రైమరీ స్కూల్ పిల్లల్లో 10% మందిలో ఈ ఫ్యాటీ లివర్ చూస్తున్నాం. ఇది ఫ్యాట్ వల్ల వచ్చింది కాదు, మనం తింటున్న ఎక్సెస్ షుగర్ వల్ల. మన టేబుల్ షుగర్ 50% ఫ్రుక్టోజ్, 50% గ్లూకోజ్. HFCS 60% ఫ్రుక్టోజ్. మనం గ్యాప్ లేకుండా షుగర్ తోస్తానే ఉంటే లివర్ లో కూడా స్థలం సరిపోక ఫ్యాట్ ని బయటికి దొబ్బుతుంది, బెల్లీ ఫ్యాట్. దీన్ని మైక్రోస్కోప్ లో చూస్తే 10% మాత్రమే ఫ్యాట్ సెల్స్, మిగతా 90% ఇన్ఫ్లమేటరీ సెల్స్. బెల్లీ ఫ్యాట్ ఇస్ బ్యాడ్.